ទស្សនិកជនជាទីមេត្រីខ្ញុំបានមានកិត្តិយសសូមជម្រាបជូននៅប្រវត្តិរូបសង្ខេបរបស់កីឡាករទាំងពីរដូចតទៅបង្គោលក្រហមមានឈ្មោះថាវងវីឆៃអាយុ27ឆ្នាំកម្ពស់ 1.78 ទម្ងន់71គីឡូក្រាមស្រុកកំណើតនៅភូមិព្រៃក្លោតឃុំព្រៃត្រឡាចស្រុករុក្ខគិរីខេត្តបាត់ដំបងលាប់ប្រកួតបាន104ដងឈ្នះ85ដងចាញ់14ដងស្មើ5ដងនិងផ្ដួលឲ្យដៃគូសន្លប់23ដងផងដែរប្រកួតចុងក្រោយជាមួយនឹងកីឡាករធឿនធារ៉ានេះហើយលទ្ធផលចាញ់ដោយសន្លប់នៅក្នុងទឹកទី2កំពុងតែថ្វាយបង្គំគ្រូរបៀបព្រះលក្ខណ៍ពតសេមាជាកូនសិស្សរបស់លោកគ្រូហងសឿនមកពីក្លឹបកីឡាប្រដាល់បញ្ជាការដ្ឋានតពពិសេសរៀបបង្គោលឃាវមានឈ្មោះថាធឿនធារ៉ាអាយុ22ឆ្នាំកំពស់ 1.75 ទៅ 1.71 គីឡូក្រាមដូចគ្នាស្រុកកំណើតនៅភូមិស្ដៅឃុំព្រៃកណ្ដៀងស្រុកពីមរខេត្តព្រៃវែងធ្លាប់ប្រកួតបានចំនួន114ដងឈ្នះ74ដងចាញ់30ដងស្មើ10ដងនិងផ្ដួលឲ្យដៃគូសន្លប់44ដងផងដែរប្រកួតចុងក្រោយជាមួយនឹងកីឡាករកំពីសនាលទ្ធផលឈ្នះដោយពិន្ទុកំពុងតែថ្វាយបង្គំគ្រូរបៀបរំលឹកគុណគ្រូជាកូនសិស្សរបស់លោកអេពុធងមកពីសមាគមកីឡាប្រដាល់ក្រសួងកសិកម្មរាយអ្នកបញ្ជាការប្រកួតនៅក្នុងគូនេះគឺលោកនុនភិរមសុភមៃបងប្អូនទេសនាដោយរីករាយទស្សនកជនជាទីមេត្រីអំឡុងខ្ញុំបានជម្រាបជូននៅប្រវត្តិរូបសង្ខេបដល់ពុកម៉ែបងប្អូនដែលកំពុងទេសនាការ live call តាមកញ្ចក់ទូរទស្សន៍បាយ័ននិងការឡាយតាមផេករបស់បាយ័នទាំង3ផេកផងដែរអរគុណណាស់នៅការគាំទ្រមរតកគុណខ្មែរគេមរតកជាតិរបស់យើងដែលមានចានៅប្រាសាទប្រាសាទអង្គរវត្តពិតពិតគ្មានចម្លងពីប្រទេសដទៃឡើយយ៉ាងណាក៏សូមអរគុណដល់ម្ចាស់ឧបត្ថម្ភធំដោយភេសជ្ជៈពុយកម្លាំងវកបង្កើតធម្មពលជំនួយការចងចាំនិងបំសាភាពស្របទឹកក្រូចអាយមាន3រសជាតិអាយកូឡាអាយក្រូចឆ្មានិងអាយរសជាតិផ្លែឈើចម្រុះអាយវ៉ាត់ទៅហ្វាន់ខេមបូរីវ៉ាត់ធើទឹកបរិសុទ្ធកម្ពុជាបន្សុទ្ធគ្រប់ដំណក់ដើម្បីសុខភាពសម្រាប់ពិសានិងក្នុងតដោះគោបាទពុកម៉ែបងប្អូនទៅណាតណីឆ្ងាយមិនបាច់ចាំដាក់ចង្ក្រានហ្គាសដាក់ហ្គាសក្នុងទូឡានអីទៀតទេបាទមានតែទឹកបរិសុទ្ធកម្ពុជាមួយដបធំគ្រប់គ្រាន់ហើយឆុងដោះគោគោះផ្លែតឆុងភ្លាមបាទបេប៊ីញ៉ាំបានផ្លែតបាទអត់ប្រចាំទៅរកកន្លែងដាំទឹកដាំអីទេដោយសម័យមុនទេបាទអរគុណណាស់នឹងការគ្រប់គ្រងបាទយ៉ាងណាក៏ធឺជារាកំពុងតែថ្វាយបង្គំគ្រូបាទចិត្តបញ្ចប់ទៅហើយបាទការប្រកួតរបស់គេ114ដងឈ្នះ74ដងបាទការទទួលបានជ័យជំនះតិចជាងវងវិឆ័យទេតែដូចលោកបាទបារាជម្រាបជូនពុកម៉ែបងប្អូនហើយជំនួបគ្នាលើកទី6ទៅហើយបាទមានឈ្នះមានចាញ់បាទលើកនេះចាំមើលអ្នកណាមានឱកាសយកទឹកប្រាក់600,000រៀលពីភេសជ្ជៈពើកម្លាំងវើកដែលឧបត្ថម្ភឲ្យតែអ្នកឈ្នះប៉ុណ្ណោះប្រសិនបើស្មើគ្នាចែកជា2បានបាទលៀងប្រដាប់ការពារថ្មិញបាទស្រ័យក្រមាបាទអ្នកបញ្ជាការប្រកួតគុំនេះគឺលោកនួនភរមចក្រមត្រៀមគូពិសេសទី2ទឹកទី1បាទទឹកទី1ទៅហើយរបស់អ្នកទាំងពីរបាទចាប់ផ្ដើមមើលបាទដូចនុនចំណិតជាមួយនឹងយន្តរដ្ឋប្រកួតឡើងក្រៅលើអំបញ្ញមិញនេះអឺនិយាយទៅពីនេះជួបគ្នាច្រើនដងណាបាទអធិរាធ្លាប់វងវិឆ័យវាយខូចដៃបាទអាវងខូចដៃលប់ទឹកទី5ម្ដងហើយក្រៅប៉ុណ្ណឹងវងវិឆ័យឈ្នះបន្ទុកបាទប៉ុន្តែអធិរាធ្លាប់ឈ្នះវិឆ័យច្រើនដងបាទឈ្នះបន្ទុក2ដងនឹងវាយឲ្យវងវិឆ័យសន្លប់ម្ដងបាទសន្លប់ម្ដងគឺលើកចុងក្រោយហ្នឹងឯងបាទប្រកួតផ្ដួលសន្លប់ទឹកទី2បាទអញ្ចឹងថ្ងៃនេះជាឱកាសសងសឹកជាលើកទី6បាទតែ6ដងហើយដូចជាជួបចានដងពេកហីបាទតែអត់ដែរជួបនៅសង្វៀនយើងទេណាបាទសង្វៀនផ្សេងទេសង្វៀនផ្សេងហើយអញ្ចឹងថ្ងៃនេះជួបនៅសង្វៀនយើងម្ដងអត់ទាន់ថាអីទេបាទជួបម្ដងទៀតក៏អត់អីដែរបាទសំខាន់ឲ្យតែកីឡាករទាំងពីរស្ម័គ្រស្មោះគ្នាវាយបដូរដាច់បាទកុំឲ្យតែឡើងមកបលែមបលំបលែមបលំវាយអែលអែលឲ្យចាប់ទឹកអានឹងអត់ការរៀបតែបើវាយបដូរគ្នាមានបែកឲ្យអស់សមត្ថភាព
อันนั้นลึกคอยดักทีบ่าจังจังจูประมาณดอกบ้านนะสำคัญเอาแต่ไวบ่าผู้กะลาก็กะโลทุนบ่เยอะคือมันเซอร์เมียนเฮบ่าจะแสดงเมียนกะลาก็ปีนั้นก็ยังคลังอ่ะบ่าวงวิชัยเทือนเทรามีนลาวจันทรีไอ้กะโลจัดสมุยนั่นคืออัดเมียนฉลาดเด้บ่ารอรอนู่บ่าจังไปคลายยังจับปะแต่ไหนก็สมตัวสนิทกับชนกลมขังสบายดังไม่ก็ชูบแต่คืนนี้เราเบอร์กะโลนั่งดังอ๋อพี่นามเอาพอยังสมตานอ่านตุสนายังต่อเดียบอ่ะแล้วมันต่อตามตัวเดียบมาวงวิชัยมาโก้ก่อนตอดเวมวยโอ้ยวิชัยเบี้ยสนามมาได้ตัวเดียร์ไปไปไหนอะไรเนี่ยอะไรเนี่ยมาได้นี่จังจังสเลวปะรึงรึงเหมือนเต็นที่ระจับเอาจอบตามตามตามวิชัยผมร้องมาได้จากที่มวยเนาะมาได้เติมรุ่นเธอจะพังเลยทีนี้มาเราจะผังเลยทีนี้เบอร์ออดชนะเนี่ยจังคืออดบานเลยผมมวยสายเนี่ยแหละเบอร์ชนะมาผมมวยสายไทยบ่แต่ยังมันไม่ได้จอมหาตังเงินบ่าประหยัดได้เหมือนเต้นยังได้จำแต่วงวิชัยอะครับต่อการประกวดโขงคือได้สองเดือนมาย้อนแล้วนั่งประกวดได้จะใบบุญดองล้างน้องพี่น้องมาล้างละโหตั้งแต่บ่าแล้วกระโหลกจะมวยบ้านตั้งกระโปบ้านตั้งกระเล้าเวสนามปลายจักรงเทียบธุระกี้แต่งช่วยมวยจับเอาประกาศเคลียร์ไล่จักรงมวยเดือดบอทีละเฮ้ยไล่จักรงมวยเดือดจับตามตาสายใจบาดจุดสนิทกับจนนะบาดไอ้เลี้ยลีไอ้เลี้ยลีแล้วมาเนื้อสายนะต้องตุ้งมาได้บาดนักตะปีนาตลอดมาเว้ยเงี้ยกระโปรงเลยจับโรยนะส่วนน้องไอ้เลี้ยลีได้นะจับตักตีมวยปีเซตีปีตีปีมาตักตีปีวงวิชัยตักตีมวยใหม่ใหม่นี่คือเป็นเล่นกันนับได้มาได้โจ้เกียมระบาดเถื่อนเทรานะเถื่อนเทราเราตรีดมาทำมาดูตักบาดเอามาได้อะไรเด้มาเลยโจ้ดาตักตีปีประกวดจังไกรเถื่อนเทราโฮวิชัยตักปีมาเลยวิชัยมาตู้ตัดมาลองเดียดมาสองสักมาสองสักในสองเวียนใบยวนมาลองเมื่อสองเวียนเสียงจันเทราเทราชนะเทราเจียงอุปธรรมดอยเพื่อจะเพื่อกำลังเบิกบังการทำอภิลจำนวนการจองจำนองมาทราบเพียบจะบังจะครุฑไอเมียนใบรูชีดเมียนไอโกลาไอโกรชมาดังไอพลายเชอร์จำรอกไอวัดเดอะฟันจากบริษัทกัมพูชีบริษัทกรุ๊ปน้ำเนาะดำใบซกกับเพียบสำหรับพิซซ่านังช่องตักดอกโก้มาช่วยเซียตังออกเครมพอตุสในกระชนสำหรับกูไอนวายื้อยังในกูประเลียนมากูดิ้นมากูประเลียนมากูดิ้นมารถมาเจอสนามประวงวิชัยบัดพิศาวนั่นคือธีราชราเชียงมาธีราชราเชียงธีราเชียงมารอยดองให้มามารอยประกวดดองให้มาไงน้องซ้อมมาธีราเชียงมารอยประกวดมาได้มาธีราได้ทลอบเทอเอาหลับไปรุ่นตื่นในกลายซอกจราอันมาไปจะส่งเวียนไทยมาประดูไทยก็จราอันไทยประดูเป็นบานก็กลัวซ้อมได้ไอประดูไทยเดี๋ยวมาประกวดนะสกขมายนั่นก็จราอันโอ้ยประดูมัดมัดกุนขมายเยอะนั่นก็ชราอันตัวที่เนี่ยจังบัดเป็นสาวสับปิงทั้งโดยเฉพาะวงไปใช้กันโดยเฉพาะได้มาวงไปใช้ไม่เซอร์บานประกวดแขวเลยแขวสก็เรียนตระหนักหลบแต่ประกวดนักไรมาจะกุ้งสนามระบบธีราจับโอ้ยมากระปุ้งกระปุ้งไปใช้กระปุ้งเชียงมาผู้วงไปใช้เจ็ดประมาณเจ็ดประมาณป่าเจ็ดประมาณไปเลยยังจะมาปิดตัวปิดเส้นนั่นคือท่าเสร็จจากพวกปูได้มาลองมาปูชราอันโดนไปร่วมกันก็ได้ยังกระดาบยังกระดาตีไปเลยตัดเชิงคราวระบบวิชัยเวลามวยมวยอตอนลีบไทยเด้มาเชิงสนามเด้จับจบเทระโอ้ยมาอตอนเตอร์บดไก่ลีบไทยเตอร์ไอ้มาขึ้นเทระเกสจายกระทาลาวประคุดคือดังตะลีบไทยกลับโอ้ยมาไก่ยังเล่นจบเลยป่าล้อป่ะควบคุมสำหรับการประกวดจังแต่อยู่ๆต้องเล่นไวไกลไงเมียนไกลไวอ่ะเลยป่านี่จะบอลเป็นสาวระวายืนนะขานไวยุบเล่นอ่ะเลยนึงไวๆเลยฉบับไหนไม่ลองตีราเลยตีรากระพุ่งนะเรืออะไรโอ้ยไก่ระบาดตีราไม่ใช้บุกจุกงสนามกัดกัดเตะกัดมาจุกงอย่างกระดาจับออกไปอย่างกระดาปานตะเตรมสมาเลยนะอันยากระดาตรมสมาดิเฮ้ยตีราลาโจลตัดเชิงเก่าระบบวิชัยกระดับไหลสนามส่องสนามเป็นมีวิชัยบัดไก่เ
ใจสนามปีไก่จนตัวระบาดเทือนเดียราจับตักตีปีปีชินโจดอตักตีใบระหายบาวงวิชัยมังโกกระห้องมังโกเขียวเทือนเดียราเนี่ยหัวตีช่วยสนามระบาดวิชัยรอจึงสนามหัวตีบอวิชัยเฟยสนามเฟยสนามเฟยสนามได้บอดไก่มวยบอดธีระบอดไก่มวยเดียดบอดธีระลายจิกงเดียดลายจิกงเดียดบอดธีระอัพจบไก่ใช้ลายจิกงเฟยสนามบอดธีระไปยังไม่ได้มาก็สอมวยเฟยสนามมันในเต็มหลังรอดมาได้มาอ้อยบุญก็มาได้เสียงเตะใจนั่งปรำประมุยประปีประเบยมาประกุดได้ประกุดมันต่อว่ามาเทรามินกำลังจะได้ทีสนามไหนไก่โมเดียดไก่เดียดไก่เดียดไก่กระช่วยเดียดช่วยเด็ดไก่โมเดียดกัวไก่โมเดียดมาเทราได้เจอเนี่ยมาเชิงตบมวยปีมวยปีไก่โมเดียดไก่ตึ๊กไก่เมาช่วยสนามช่วยสนามลงรวมรวมจับเงยมาพดตักติใบในตาเรือจำมือเทศนาออกเรียบปกไม้บ๊อบโอ้แฉมาเชิงตุบระบาดทีระปกไก่มกปลาช่วยมวยตัวจวบเธออากาศไก่สนามซองมวยลายจุงสนามซองมวยเดียร์ระบาดบุ้งใช้ลายจุงช่วยมวยเดียร์มาไต่จังกระปูร้ายลงเนินรวมรวมเงยยีสนามได้ระบาดทีระจับปรุงลายจุงช่วยมวยเดียร์ดาวกาวโคเรียดโอ้ยเวียนบัวมรองลายชงช่วยเดียดลายชงช่วยเดียดตักนี้วงวิชัยตัวได้มรองป่าหรือต้นเติมมวยชงต้นเย่เนี่ยตั้งปีมกราสังเวียนประกุดชิบตาโอ้ยไก่มวยเดียดไก่ช่วยไก่สามเติมมรองป่าจะมาเมื่อไหร่วิชัยป่าจะจับตักไอ้ดูโจตักสนามเวียนช่วยเบียสนามสองเครื่องตะบนกระหม่อมโอ้ยเบียช่วยเบียสนามโอ้ยปีบนปีกุบไก่กระตะบนกระหม่อมไก่ตะไก่หม่อมมานี่ฮะปัดกุนขมายปิดปิดมาได้จ้าในครองประสานอังโกวัดมาจะมีจำลองปีปฏิบัติโอ้ยตั้งมาโอ้ยมวยวิชัยไก่ดำมวยเด็ดล้อมันเตะระบอดเทระบุญมาจบเกลือดเลยยังตะมองแพร่มโอ้ยกบีกบาเลยไงมาอ๋อปกโกเรอเรชบาอะไรอะไรมารำบุญอ๋อตีดอกใจง่ายมาจีตเลยจังจุกนี่ได้จัดบายเลือกตีประมวยนี่ทีราเลือกตีประมวยนี่ทีราชนะเสียยีตจังเลือกตั้งเทียบประกวดปีจังคอยปีดอกจังคอยคือสลับตังอ๋อมาลองเล่นสลับตักตีมานี่ตีใบโอ้ยบุญตักตีปีโจไก่ฉลาดไปบ้านนี้ไก่มวยโจเสียบกาหน้าบ้าคือบุ้ยมองบ้าลึกพเนจรบ้าจูบลึกนี้ดูทุนจึงลึกมนเดียนะบ้าลึกกล่าวนี่คือสลับดอยกระดับใดเลยลึกนี้โจไก่พองใส่มาลึกพเนจรให้มาผมใช้เมื่อกะโหลกจัดมวยสังทาเทือนเทียร้าเลยนะบ้าเทือนเทียร้านี่ผมปะเราจะเทียร์ล้อมือบ้าเราจะเทียร์ปัดเชิงตะมองบ่าบ่ลายจันทรีบ่าจีมันก็เราจัดแต่มันอยู่ดิខ្ញុំគិតថាมันอยู่ទេลายจันทรีนឹងមកប្រគួតនៅសង្វៀនយើងបាទបាជាមិនសប្តាក្រោយសម្រាប់ក្រោយមួយទៀតបាទลายจันทรีនឹងវល់មកកាន់សង្វៀនបាយ័នបាទបាទធឿនសិរាបាទគឺមែនអាវុធបង្គោលខៀវកីឡាករធឿនធីរ៉ាបាទឈ្នះកីឡាករបង្គោលក្រហមដោយកីឡាករបង្គោលក្រហមវងវិឆ័យបោះបង់ការប្រកួតនៅក្នុងទឹកទី3បាទដូចខ្ញុំបានជម្រាបជូនហើយថាអាវុធកែងនេះគឺជាអាវុធពិសេសរបស់គុនខ្មែរបាទឲ្យតែអាវុធនេះចេញច្បាស់ឲ្យតែអាវុធនេះចេញច្បាស់គឺថាដៃគូរបស់ខ្លួនតាមមិន